낮에는 매연에 쌓였던 도시도 밤이 되면 네온사인이 반짝이는 조용하고 아름다운 거리로 돌아온다. 이때면 사람들은 각자 자기 집으로 돌아가는 발길이 바쁘다. 그러나 수나의 스낵바에서는 젊은이들이 모여 춤솜씨를 발휘하며 즐거운 시간을 갖는다. 수나와 병은 참으로 오랜만에 모든 것을 다 잊어버리고 친구들과 어울려 신나게 춤을 추고 있었다. 어떻게 된 거지? 어떻게 된 거야? 아이고. 병아, 어떻게 된 거지? 아니, 이게 웬일이야? 갑자기 정전이 돼버리다니. 여기는 관제탑. 정전으로 인해서 사고가 발생. 공항을 당분간 폐쇄한다. 모든 비행기는 그대로 대기하라. 공항까지 정전이 돼버리다니 이상한데? 발전소에 무슨 일이 생긴 건가? 피닉스맨, 여긴 남박사. 긴급 사태가 발생했다. 즉시 집합하라. 알았습니다. G2호 출동하라. 알았습니다. G3호, G4호 출동하라. 알았습니다. 병아, 가자. 알았어. 에휴. 원자력 발전소가 한때의 개미들에게 습격당하고 있다. 그대로 놔두면 원자로가 파괴돼서 방사력이 새어나올 위험이 있다. 시내는 정전으로 가는 곳마다 큰 혼란이 일고 사람들이 불안해하고 있다. 너희들은 즉시 출동해서 개미의 대군을 물리쳐라. 성공을 빈다. 알았습니다. 아유, 큰일 났어요. 개미떼들이 몰려와서 원자로를 파괴합니다. 이럴 수가. 어떻게 해서 개미떼들이 원자력 발전소 같은 데를 다 습격을 하지? 개미도 큰 무리를 지으니까 정말 굉장한 파괴력을 갖게 되는구나. 하지만 저렇게 조그만 개미라면 버드 미사일로도 소용없다고. 큰 홍수를 일으켜서 떠밀려 가게 하면 되잖아. 어떻게 해서? 저길 봐. 저기 발전소 앞에 냇물이 흐르고 있잖아. 그렇군. 저것들을 버드 미사일로 부수는 거야. 박사님, 버드 미사일로 개미를 물리치겠습니다. 발사를 허락해 주십시오. 좋아. 기억, 저 냇물에 뚝을 겨냥하는 거야. 알았어.
발견했어. 아마 땅속으로 달아난 모양이야. 모두들 아직 방사능이 새고 있으니까 조심해. 게다가 개미도 아직 남아있을지도 모른다. 어? 이건 굉장한데? 뭐니? 그건 왜 그래? 잘 봐라. 이것은 보통 개미가 아니다. 아주 정밀한 기계로 조립된 로봇 개미다. 대단한데요. 도대체 이런 걸 누가 만들었을까요? 놀라운 과학력이야. 필시 원자력 발전소를 습격해서 세계를 혼란시키려는 목적으로 만들어진 거겠지. 그렇다면 캐릭터가 그래, 이 정도의 힘을 나타낼 수 있는 자는 캐릭터 이외에는 아무도 없다. 너희들은 즉시 개미 로봇의 기지를 찾아내도록. 이런 조그만 개미에 기질려? 그건 힘들어요. 진짜 개미도 잔뜩 있을 텐데요. 장기에서는 적의 말을 이용하는 일도 있어. 무슨 뜻이야, 저기요? 혁이 말한 대로야. 역시 남 박사님은 달라. 금방 고쳐서 거꾸로 이용을 하다니 말이야. 하지만 정말 이걸로 캐릭터가 있는 것을 밝혀낼 수 있다는 거야? 박사님 말씀으로는 이 개미 로봇은 전파로 유도되고 있기 때문에 뒤를 쫓아가기만 하면은 그 기지에 데려가주게 돼 있다고 했어. 맞았어. 전파를 포착했어. 뒤를 미행하는 것도 편한 일은 아닌데. 그건 벌써 지쳐버린 녀석이 있다고. 저런 병아, 힘을 내야지. 그렇게 늘어져 있으면 어떡하지? 정신 바짝 차려 뿅. 그렇게 큰 소리 치지 마라. 상대는 로봇이란 말이야. 난 이제 더 이상 걸을 수가 없어. 아니 개미가 없어졌어. 이거 정말 답답하고 따분해 죽겠네. 에? 개미 로봇은 도대체 어디로 가버렸지? 그건 그렇다 치고 이 커다란 탑은 도대체 뭐지? 어쩐지 무시무시한 게 기분이 나쁜데? 개미 로봇가 저 안에 들어있을지도 몰라. 맞았어. 생각이 났다. 이건 개미총이야. 개미의 집이라고. 그래. 그렇다면 이것이 개미 로봇의 기지로군. 됐다. 들어가서 조사해보자. 아니 잠깐. 지금 들어가는 것은 위험해. 밤이 될 때까지 기다리자. 역시 생각한 대로 이것은 개미 로봇의 기지야. 건 이렇게 되면 철저하게 조사를 해봐야겠어. 그렇지. 자, 어느 쪽으로 들어가야 안전할까? 이 개미총이다. 자, 모두 다 변신을 해! 변신! 독수리!
있었다, 독수리 오영재. 너희들 용케 우리들의 비밀 기지를 찾아냈구나. 시작하라. 녀석들! 아무리 발버둥 쳐봐도 나갈래야 나갈 수 없는 강력한 요리다. 이제 곧 산소가 없어져서 편안해질 테니까 얌전하게 가만히 있어. 우리 캐릭터의 개미 로봇으로 이번엔 꼭 지구를 정복하겠다. 분하다. 됐어. 좋아, 내가 하겠어. 병아, 그건 위험해. 아니야, 좋은 방법일지도 몰라. 문제 없어. 나한테 맡겨두라고. 네 사람이 한데 뭉쳐 망토로 몸을 둘러싸면 괜찮아. 이 정도면 내 실력 괜찮지? 열심히 하라. 우리들의 명예를 걸고 개미 로봇을 단 한 마리라도 시내에 들여버리지 말라. 저 붉은 파리떼들 우리 개미 로봇에게 정말 지독한 공격을 했겠다. 이렇게 되면은 우리 캐릭터의 과학력이 정수를 몬 쇠무기로 답례를 해주겠다. 아니, 우리 대원들이 괜찮은지 모르겠네. 나 혼자서 맨날 기다리고만 있으려니 참을 수가 없네. 에이, 저건 뭐야? 에이. 저게 뭐지? 지독하게 큰 개미다. 어휴, 깜짝 놀랐네. 용, 여기는 건 응답하라. 무사하냐? 그야 당연하지. 너야말로 그 큰 개미한테 당한 줄만 알았어. 미사일은 파괴됐으니까 안심을 해. 지금부터 탈출할 테니까 좀 도와줘야겠어. 알았어. 너희들이 잘해줘서 기지도 밝혀냈고 개미 로봇의 약점도 알아냈다. 분석 결과 개미 로봇은 안으로부터의 열에는 강하지만 밖으로부터의 열에는 약하다. 그러니까 태양 광선을 피해서 밤에 난동을 부리고 다니는 거다. 그렇군요. 그럼 밖에서 강렬한 열로 대항을 하면 되겠군요. 적색 충격기는 화형 방사 미사일로 개미 로봇을 없애고 있었다. 그럼 그 큰 개미도 그 방법으로 해치울 수가 있겠군요. 그러나 그 큰 개미만은 그것도 효과가 없어. 태양이 떠오르기를 기다리자. 태양이요? 태평스럽게 기다리라고요? 우물쭈물하고 있다가는 큰 피해를 입게 될 텐데요. 알고 있어. 그러나 그 일밖에 방법이 없다. 사람 살려!
뭔가 심파리띠가 나타났구나. 해저 터널에서 일단 대기하고 있어야겠다. 야단났다. 공격하기 힘든 곳으로 달아나 버렸어. 맘모스 개미는 국제과학기술처가 만들어놓은 세계에서 가장 긴 해저 터널로 달아나 버렸다. 제트 피닉스는 즉시 출동해서 해저 터널의 출구에 대기하라. 알았습니다, 박사님. 좋아, 이번에야말로 작동을 못하게 해야겠어. 형, 이제 해가 떠올랐어. 비겁한 건 초조해서 못 견디겠어. 나올 때까지 기다리겠다, 개미 로봇. 비영아, 오늘 날씨는 어떠니? 일단 길 것 같긴 한데 하지만 구름이 좀 많은 편이야. 부탁한다, 해야. 쨍쨍하게 비춰다오. 용, 태양 작전을 시작한다. 실시. 이때다! 초점을 맞춰! 조금만 더. 행님이여, 빛을... 형, 구름이 해를 가렸어. 큰일 났어! 이때다. 제트 피닉스를 단숨에 공격하라. 위험하다! 앞에 이 괴상한 게 달라붙어 있어. 속도가 붙질 않아. 피해라! 그 적색 충격기가 나타났다. 독수리 오형제 여러분, 우리에게 맡겨라. 그렇다면은 우리도 지지한테 힘을 내서 열심히 싸우자. 건 버드 미사일을 사용하자. 아니야, 해가 떠오르는 것을 기다려야 돼. 형, 기회야. 부탁한다, 해야. 또다시 우리들의 야망을 방해하고 말았구나, 피렉스맨. 잘 기억해두는 게 좋을 것이야.
베네스! 이겼다. 피닉스맨 제법 잘하는구나. 우리도 지지 않겠다. 결국 또 만날 일이 있겠지. 오늘처럼 이렇게 태양이 고맙다고 생각해 본 적은 없었어. 잘 됐어. 모두 다 애써서 잘한 거야. 케이, 조금만 다 했으면 우리끼리 해치울 수 있었는데. 끝나고 아쉬워하는 건 그만둬. 국제과학기술처와 독수리 오형제의 팀워크가 승리한 거야. 그리고 한 가지를 더 덧붙인다면 저 햇님 덕분이에요.